어린 시절의 어느 깊은 밤이었다. 그날 나는 울적한 마음에 한참을 뒤척이다 잠이 들었는데 새벽녘 불현듯 눈이 떠졌다. 목이 말랐던 나는 물을 마시려 부엌으로 슬쩍 걸음을 옮겼다. 불도 꺼진 줄 알았던 부엌 쪽에서 희미한 불빛이 새어나오고 있었다. 문틈으로 살짝 들여다본 부엌 안에는 홀로 깨어있는 어머니의 뒷모습이 보였다. 식탁 위에 켜둔 작은 스탠드 등이 어둠 속에서 은은한 빛을 내고 있었다. 그 불빛 속에 비친 어머니의 실루엣은 한 폭의 그림처럼 고요했다. 어머니는 스탠드 불빛 아래 앉아 무언가 바느질을 하고 계셨다. 자세히 보니 낮에 내가 들고 다니던 헝겊 가방이었다. 군데군데 해진 가방 끈과 밑부분을 어머니는 정성스레 깃고 계셨다. 굽은 허리를 좀처럼 펴지도 못한 채 고개를 가까이 숙여 바늘땀을 이어나가는 모습이 조심스럽고도 안쓰러워 보였다. 거칠어진 어머니의 손등 위로 작은 바늘 끝이 반짝이며 오르내렸다. 가난한 형편 탓에 새 가방을 사달라는 말 한마디 못하고 속상해하던 내 마음을 아셨을까? 어머니는 낡은 가방을 뺨 깊도록 꿰매며 조용히 한숨을 내쉬었다. 고요한 부엌에 그 한숨 소리가 가늘게 퍼져나갔다. 나는 그 모습을 숨죽여 지켜보다가 애써 아무 소리도 내지 않은 채 다시 방으로 돌아왔다. 부스럭거리는 소리에 혹시 내가 깨어났다는 걸 알면 괜히 어머니 마음이 상할까봐 모른 척하려 했다. 침대에 누워 천장을 바라보며 나는 이상한 기분에 사로잡혔다. 학교에서 친구들 앞에 초라해 보일까 걱정했던 낡은 가방이 어머니의 손끝에서 하나하나 새 실밥으로 채워지고 있었다. 그날 낮 해진 가방 때문에 친구들의 놀림을 받았던 나는 열등감에 주눅이 들어 울먹였었다. 그러나 지금 어머니는 그런 내 가방을 밤늦게까지 고쳐주고 계신다. 가슴 어딘가 뜨거운 것이 솟아올랐지만 한편으론 말할 수 없는 미안함과 서글픔이 뒤섞여 맴돌았다. 어머니의 저 모습을 나는 평생 잊을 수 없을 것 같다는 예감이 들었다. 그러나 그때의 나는 그 예감이 어떤 의미인지를 채 깨닫지 못한 채 다시 눈을 감았다. 세월이 흘러나는 자라났지만 마음 한구석에 자리 잡은 열등감의 그림자는 좀처럼 사라지지 않았다. 초등학교를 지나 중학생이 되자 이번에는 성적과 재능에 대한 열등감이 나를 괴롭혔다. 공부를 잘하는 친구들 틈에서 나는 평범한 성적에 머물렀고 잘생긴 아이들 사이에서 내 외모는 왠지 볼품없어 보였다. 집안 형편은 여전히 넉넉하지 않아 유행하는 옷이나 비싼 학용품도 남들처럼 가질 수 없었다. 나는 늘 자신을 남들과 견조 부족하다고 여겼고 스스로를 점점 더 작게만 만들었다. 항상 남들만 빛나 보이고 나는 그 곁에 드리운 흐릿한 그림자가 된 듯한 기분이었다. 그런 내 옆에서 어머니는 늘 같은 자리에서 나를 돌보고 있었다. 하지만 나는 그 사실을 당연하게 여기며 때로는 불편해하기도 했다. 어머니는 우리가 가진 가장 진실된 친구라는 말을 어디선가 들은 적 있지만 사춘기 시절에 나는 그 뜻을 온전히 받아들이지 못했다. 오히려 내게 걱정과 잔소리를 퍼붓는 어머니가 답답하고 싫어 어린 마음에 대들기도 했다. 내 성적을 염려하는 그녀의 충고는 잔소리로만 들렸고 넌 할 수 있어라며
용기를 북돋워주는 말조차 귀에 들어오지 않았다. 화가 치민 나는 엄마는 내 마음을 몰라? 하고 소리를 지르며 방문을 쾅 닫아버린 날도 있었다. 내 불안과 열등감은 이렇게 어머니의 진심 어린 격려마저 왜곡하여 받아들이게 만들었다. 어머니는 그런 내 반항에도 크게 화를 내지 않으셨다. 다만 한동안 슬픈 눈으로 나를 바라볼 뿐이었다. 지금 돌이켜보면 그 순간에도 어머니는 애타는 마음으로 나를 이해하려 애쓰고 계셨으리라. 그러나 당시에 나는 미처 알지 못했다. 자기 연민에 빠져 어머니의 속마음을 헤아릴 겨를조차 없었다. 한 번은 이런 일도 있었다. 중학교 때 학교 공개 수업이 있던 날, 나는 어머니에게 굳이 학교에 안 오셔도 돼요 하고 퉁명스럽게 말해버렸다. 가난한 살림에 남루한 차림의 어머니가 친구들의 부모님 사이에서 초라해 보일까 걱정했던 탓이다. 그 말을 들은 어머니의 눈빛이 잠시 흔들렸지만 이내 빙그레 웃으며 그래, 그럼 다음에 갈게 하고 대답하셨다. 인사를 드린 뒤 나는 빠르게 집을 나섰지만 골목을 빠져나올 때까지 등이 뜨겁게 달아올랐다. 그날 아침 내 발걸음은 내내 무거웠다. 그리고 등 뒤로 한참 동안 나를 바라보았을 어머니의 시선을 지금도 생생히 느낄 수 있을 것 같다. 철없던 나는 그때 어머니마저 남들의 기준으로 속으로 재고 있었던 것이다. 이렇듯 나는 내 안의 부족함만을 바라본 나머지 곁에서 변함없이 나를 사랑하는 어머니의 마음을 제대로 보지 못했다. 어머니는 여전히 밤이면 내 책상을 조용히 정리해 두었고 몰래 돼지 저금통을 깨서 부족한 용돈을 채워주곤 하셨다. 새 옷 한 벌 못 사 입으면서도 내겐 계절마다 정갈한 옷을 손질해 입히려 애쓰셨다. 이른 새벽이면 누구보다 먼저 일어나 따뜻한 밥과 국으로 내 아침을 차려주셨고 내가 잠든 후에는 홀로 빨래를 널며 하루를 마무리하시곤 했다. 때로는 내 잘못에 엄하게 야단을 치실 때도 있었지만 그 속엔 온통 나에 대한 걱정과 사랑이 깃들어 있다는 사실을 나는 늘 한 발 늦게야 깨달았다. 시간이 흘러내게도 중요한 시험을 앞둔 시기가 찾아왔다. 어머니는 예전처럼 묵묵히 내 곁을 지키며 응원해 주셨다. 나는 마음속으로 다짐했다. 더 이상 어머니를 실망시키지 말아야지. 하지만 세상 일은 뜻대로 되지 않는 법. 결국 나는 그 중요한 시험에서 낙방하고 말았다. 합격 소식을 누구보다 고대하던 어머니께 뭐라고 말씀드려야 할지 막막했다. 나는 방에 틀어박혀 나오지 않았고 식사도 몇 끼째 거르며 스스로를 책망했다. 역시 나는 안 돼. 난 왜 이리 부족한 걸까? 끝없는 절망이 몰려왔다. 이전보다 훨씬 거센 열등감의 파도가 나를 집어삼켰다. 문 밖에서 인기척이 들렸다. 아마 어머니는 문 앞에서 한참을 망설이고 계셨으리라. 잠시 뒤 문이 조용히 열리더니 어머니가 들어오셨다. 손에는 김이 모락모락 나는 국 한 그릇이 들려 있었다. 죽 좀 먹고 힘을 내야지, 우리 아들. 다정한 목소리였다. 그 말을 듣는 순간 울컥 눈물이 북받쳐 올라 나는 고개를 떨구고 말았다. 그러자 어머니가 다가와 떨리는 내 어깨를 살며시 감싸 안았다. 괜찮다. 괜찮아. 어머니의 음성은 낮았지만 단호했다. 마치
아무 일도 아니라는 듯한 그 한마디에 꺼져가던 마음의 등불이 다시 환하게 살아나는 것만 같았다. 가슴을 짓누르던 돌덩이가 스르르 녹아내리는 듯했다. 그날 밤 나는 어머니와 오래도록 이야기를 나누었다. 시리에 빠져 웅크린 내 곁에 앉아 어머니는 처음으로 자신의 지난 날을 들려주었다. 차분히 들어보니 어머니에게도 아픈 젊은 시절이 있었다. 배움을 다 잊지 못한 채 어린 나이에 공장에 다니며 집안을 돌봐야 했던 소녀 시절 이야기, 결혼 후엔 생활고에 시달리며 꿈을 접어야 했던 사연, 밝기만 한 줄로 알았던 어머니의 눈가에 어느새 맺힌 눈물을 나는 태어나 처음 보았다. 그 순간 가슴이 철렁 내려앉았다. 평생 강인하기만 하다고 여겼던 어머니에게 저렇게 여린 속내와 한숨이 숨어 있었다니. 사실은 말이다. 어머니는 떨리는 목소리로 조심스레 말을 이으셨다. 엄마도 예전엔 늘 자신이 모자라고 한심하게 느껴졌단다. 세상에 내세울 것도 없고 가진 것도 없어서 많이 움츠러들었지. 나는 숨소리마저 죽이며 귀를 기울였다. 어머니가 이런 속마음을 내게 털어놓은 적은 단 한 번도 없었기 때문이다. 그러다 내가 태어나고 나서 마음을 고쳐먹었단다. 어머니는 미소를 지으려 했지만 어느새 눈물이 두 볼을 타고 흘렀다. 너에게 부끄럽지 않은 엄마가 되고 싶어서 정말 열심히 살았어. 그리고 내 아들은 나처럼 자기 자신을 작게 여기지 않았으면 했단다. 내가 스스로를 귀하게 여기며 당당하게 살았으면 그것이 엄마의 바람이었어. 어머니의 목소리는 젖어 있었고 나도 두 손으로 얼굴을 감싸 쥔 채 흐느꼈다. 어머니는 내가 혹시나 실패할까봐 누구보다 마음 졸이며 걱정했지만 정작 내 마음 한켠을 짓누르고 있던 열등감까지는 헤아리지 못했다고 했다. 미안하다 엄마가 미안해. 어머니는 오히려 내게 조용히 사과했다. 나는 고개를 힘껏 가로저으며 어머니를 끌어안았다. 마치 어린아이로 돌아간 듯 어머니의 품에 얼굴을 묻고 엉엉 울었다. 얼마나 울었을까? 내 안에 쌓였던 응어리가 눈물에 녹아내리는 기분이었다. 어머니의 지난 삶을 이해하게 되자 마치 안개가 걷히듯 눈앞이 환해졌다. 내가 그토록 외면하고 있던 진실이 선명하게 모습을 드러냈다. 나는 깨달았다. 나를 한없이 작아지게 만들었던 그 열등감이란 것이 사실은 남과 나를 견주느라 스스로 만들어낸 허상에 불과했다는 것을. 캄캄한 방에서 거대한 괴물로 보였던 그림자가 불을 켜고 보니 옷걸이에 걸린 외투에 지나지 않는다는 걸 알아버린 순간이었다. 내게 가장 소중한 사람의 눈에 나는 단 한 번도 보잘것없는 존재였던 적이 없다. 어머니의 눈에 비친 나는 언제나 최선을 다하는 아들이었고 그 자체로 충분히 자랑스러운 사람이었다. 문득 머릿속에 한 가지 일화가 떠올랐다. 위대한 발명가 토머스 에디슨에 관한 이야기다. 그는 어릴 적 학교에서 문제아 취급을 받아 쫓겨났지만 그의 어머니는 아들을 끝까지 믿어주었다고 한다. 선생님으로부터 아이를 더 이상 학교에 보내지 말라는 통지서를 받았을 때 에디슨의 어머니는 편지 내용을 아들에게 당신의 아드님은 천재입니다. 학교가 아드님을 가르치기에는 너무 작습니다. 그러니 어머님께서 직접 가르치십시오라고 바꾸어 읽어주었다고 한다. 이 다정한 거짓말은 어린 에디슨의 가슴에
평생 잊히지 않을 자기 믿음의 씨앗을 심어주었다. 결국 에디슨은 온 세상이 아는 발명왕이 되었고, 훗날 자신의 일기에 토머스 에디슨은 문제아 아들이었다. 그러나 영웅과도 같은 그의 어머니에 의해 세기의 천재가 되었다라고 적었다. 또 에디슨은 어머니는 나를 만든 분입니다. 어머니는 너무나 진실했고 나를 믿어주셨습니다. 내가 누군가를 위해 살아야 할 이유가 있었다면 그분은 어머니였습니다라고 고백했다. 한 문제아를 천재로 바꾸어 놓은 힘은 다름 아닌 어머니의 사랑이었던 것이다. 실제로 많은 위인들이 한결같이 어머니의 은혜를 이야기한다. 미국의 한 대통령은 오늘의 내가 있는 것은 모두 천사 같은 어머니 덕분이다라고 고백하기도 했다. 세상 사람들은 흔히 여자는 약하지만 어머니는 강하다고 말한다. 그만큼 어머니란 존재는 자신을 온전히 내어주며 우리를 지켜주는 강인한 사랑의 다른 이름인지도 모른다. 변함없는 사랑과 끝없는 희생으로 때로는 꺼져가는 생명의 불씨도 되살리고 연약한 아이를 강하게 키워내는 힘. 우리 모두는 그렇게 위대한 어머니의 사랑 덕분에 이 세상을 살아갈 용기를 얻었다. 문득 부처님의 말씀이 떠오른다. 어머니 계실 때를 가장 부유한 때요. 안 계실 때를 가장 가난한 때라 한다는 가르침이다. 이제야 그 깊은 뜻을 가슴으로 이해한다. 정말 그렇다. 어머니가 곁에 있다는 사실만으로도 나는 세상 그 무엇보다 큰 행복과 풍요를 지닌 사람임을 깨닫는다. 예전에는 남들과 자신을 견주느라 그 소중한 가치를 잊고 지냈지만 이제는 다르다. 돈이나 성공 따위로 내 가치를 재려했던 지난날의 어리석음을 나는 벗어버렸다. 내 안에 드리워져 있던 열등감의 그림자는 어느새 거의 사라지고 그 자리에는 어머니의 사랑으로 빚어진 단단한 나가 서 있다. 어머니의 사랑 속에서 잃어버렸던 온전한 자아를 되찾은 나는 비로소 스스로를 사랑하는 법을 배워가고 있다. 나는 가끔 어린 시절 깊은 밤의 부엌을 떠올린다. 반지꼬리 옆에서 헤어진 내 가방을 꿰매주던 어머니의 옆모습과 실을 꿰던 바늘 끝에서 희미하게 반짝이던 빛, 가리고 홀로 한숨을 내쉬던 장면이 아직도 눈앞에 선하다. 이제 생각해보면 어머니는 그렇게 내해진 마음마저도 한 땀 한 땀 꿰매주고 계셨던 게 아닐까. 어릴 적 배가 아프다고 칭얼댈 때면 어머니는 엄마 손은 약손이라 말씀하며 내 배를 어루만져 주곤 하셨다. 신기하게도 그 따뜻한 손길이 닿으면 아픈 배가 금세 나았던 기억이 난다. 내 마음의 상처들도 그처럼 어머니의 손길로 하나씩 치유되어 온 것이 아니겠는가. 하나하나 이어진 바늘땀처럼 차곡차곡 쌓인 사랑이 내 마음의 상처들을 메워주었기에 어떤 큰 좌절에도 나는 부서지지 않고 버텨낼 수 있었던 것이다. 과연 누가 한치 풀잎 같은 작은 마음으로 3월의 봄볕 같은 어머니의 은혜를 다 갚을 수 있을까? 다 갚지 못하더라도 감사하는 마음을 잊지 않고 살아가는 것, 그것이 자식된 도리가 아닐까 싶다. 이제 나는 어머니의 거칠어진 손을 두 손으로 꼭 감싸 쥐고 마음속으로 다짐한다. 남은 세월 동안 나 또한 어머니께 기쁨이 되고 자랑이 되는 사람이 되리라고. 어머니가 내게 주신 이 크고 따뜻한 사랑을 내가 걸어갈 앞길의 등불로 삼겠노라고. 살다가 삶이 힘겨울 때마다 언제든
오늘 내게 건네주신 그 온기를 떠올리며 다시 일어서 보리라고. 내 곁에 그리고 내 가슴 속에 늘 함께할 어머니의 사랑을 믿기에 나는 이제 예전보다 한결 담담하고 단단한 마음으로 내일을 향해 나아갈 용기를 얻었다. 언젠가 먼 훗날 어머니의 손길이 그리워지는 순간이 찾아오더라도 나는 괜찮다. 그때 내가 느낄 깊은 그리움마저도 어머니가 내게 베풀어준 사랑의 또 다른 얼굴임을 알고 있기 때문이다. 어머니라는 존재가 내 삶에 있었고 그 사랑이 지금도 내 안에 살아 숨쉰다는 사실에 나는 진심으로 감사하고 또 감사한다. 당신의 곁에는 어떤 모습의 어머니가 계신가? 혹시 지금껏 나처럼 미처 알지 못했던 어머니의 마음이 있다면 부디 가만히 눈을 감고 떠올려 보길 바란다. 세상에 홀로 남은 듯 절망스러울 때, 한없이 초라하고 작게만 여겨질 때, 그저 묵묵히 당신을 사랑해온 어머니의 손길을 기억해보라. 당신은 본디부터 사랑받을 자격이 있는 소중한 존재다. 어머니 눈에 비친 당신은 이미 그 자체로 충분히 훌륭하고 아름다운 사람임을 잊지 말아야 한다. 누군가의 자랑스러운 아들이자 딸로 이 세상에 태어났음을 기억하라. 멀리 떨어져 있거나 지금 곁에 없더라도 한때 당신을 온 마음으로 믿어준 한 사람이 분명 존재했음을 기억하길 바란다. 만약 어머니가 지금 곁에 계시다면 오늘이라도 용기를 내어 감사의 마음을 전해보길 권한다. 당신의 진심 어린 한마디가 어머니께는 무엇과도 바꿀 수 없는 큰 기쁨이 되어 돌아올 것이다. 부디 자신을 낮추는 어둠에서 벗어나 스스로를 사랑하는 법을 배우길 바란다. 그리하여 당신 안에 깃든 고유한 빛을 발견하길 바란다. 그 깨달음의 시작점에는 언제나 어머니의 사랑이라는 커다란 등이 밝혀져 있음을 나 역시 그랬듯 여러분도 느낄 수 있기를 진심으로 기대한다.